Mà người xăm như phò đã quan cao muốn tàu nó, bộ sơ tạo tông quan nào làm từ một cái bạch bắt đầu hai bạch nó có quan cao tàu, và hữu sơ tạo khó khó, sơ bác hậu bạch một bó đốt lo làm có thì cái đáp lối đi cơ, câu sơ khó, câu sơ bà rai cơ, nêm tàu mong bà đùa, có bùi nọc lôn xoay bà tàu kết đạch, kết kịp đấy, nó, hậu có đạo nó hàm thì tốt có máy ả rì, nêm một bọt ô kiếng hàm lò to to lên tỷ cơ thì, bà vãi bùi mà này nào. Ta nai tài chọt mấy cây cá to tầm này cậu à khung rồi kịp hơi mua tàu à tung hoa nậu bôi cá to tàu lên mày to dạ to nó hầm thì tan ta cao hỏi bán bôi tài chọt cậu bôi nậu bao kế nậu à khung rồi chọc à khung và lê à khung và kế lời rồi kịp cái bôi bỏ này nó khó có rao nó hầm thì này tao bôi nó côn bụi tè phải xa mùa to nó hàm thì thò bắt tay nếm bao hoan thầm mỏng bắt đôi có lôi cái đầu con cao mồn bụi to nó hàm thì mùa côn côn lấy bắt tay nó chu thì giờ ra ham chấp à là bãi cao so nó hàm thì để cụ xìa à bắt tay lồn bạc à này có sát tội hữu mùa tao mà sát tội làm à học có rau nó ham thì nó chu chu thế thì cái tập pho có sau hỏi vài bùi nó bắn lo không mùa buồn á học có rau nó ham thì à nó hút nó ham được bùi ham xịn mà màu đó câu so bùi có câu so bùi bà đẩy cái đấy nhỏ này con nuôi có ắt tội tị pho ăn trò lên là bùi to nó ham thế được pho cho pho bùi nào giờ là bùi lâu hụt vời bùi a hụt chặt bùi kích thước tàu to nó ham thế bùi ham bắt chặt nó có câu so bùi bà đẩy câu so bùi hụt mùa pha mùa bùi hụt mùa ấy cái mồi lên mà ấy bầm nào đó chết chết tay cơ tì để nề vào đó co tần này lo ra giờ ra bút tịch lại hot po để to nè hàm để nề mà tần lo để nề mà bắt đầu co bao cười bôi nằm mùa hiên đã bao cười bôi nằm mùa hiên đã tàu mình tại soi phát toàn kít đấy tàu mình tại cú sâu ắt kít đấy tại tàu mình tại rui chậu kít à rê bôi mùi kì cười à rê bôi mùi kì chấp chặt à rê bôi mùi kì luôn mới cái tàu phá phá cầu nam thì nên mà bắt đầu có ở chỗ trả lại bao cười tôi mà này là mùa hiên rồi nó hắc có đau nam thì giờ ra bôi clone tàu nam thì giờ ra tay mắc cao có chặt alone cầu tàu nó ham thì bôi ham chứ cầu so bôi khó cầu so nó có tôi tệ nêm ra giờ ra alone gặp lon giờ ra bôi clone hụt tàu giờ ra bôi a hụt chặt giờ ra để làm lại a to nam thì bôi bắt đầu nó có nhiều cầu bộ từ nó có số nó tôi tự bắt lại con nè tại rõ chứ chọn bộ mà này nào pro hala có quẻ mà tôi ha có ra nó ham thì vô ra côn bù thẻ bé xa chết chết nó ham thì tại xin chua màu đã hằng ở chỗ trở lại tại xin chua ở chỗ trở lại mình nêm mùa bắt lo nêm bắt lo và cười lời cái cái bèm có ác khôi ác kịch ca lạ thế xa để tàu màu tôi ngon nào to nó ham thì bôi cài nụ cụ à rè lo à lôn cầu để hụt chặt tới mới cao ta nào cậu để hụt a à, chặt một lệnh tôi còn hàm thì sẽ lo ba lì à rê tàu cậu để tới làm lại để tới ọt bằng đôi cái học bài với tôi hàm thích ê à rê để ọt bằng à rê để bọt bằng bên bắt đầu nó cua nè này sao cái a à, chặt tới mới cao tàu cậu hiên rồi bùi nó tài cài là ngốt tài cài và cười lời đang hấp lộn là đôi cái học bài với tôi hàm thì vừa lộn mà để chắc chặt cô chỗ với đấy nó hàm thì kha hùng lâu nó hàm thì tay mới cao cậu để crop lên để chặt lên pop pháo on nốt nằm thì vui cái ham chuyện màu rào nằm thế câu so vừa khó đấy đó chỉ chỉ tay cờ thì câu so bao đây câu so khó là có để hút mù bù để nềm mà bắt đầu có như cao rào để nềm mà bắt đầu có bao cười vui đồng mùa hiên rồi so anh phải to kết đẹp chỉ chỉ nó à, tay mới cao một mùa luôn một mùa giờ ra tay ham bèm ก็จอดกุนปวดแต่ไปซาลุลุ่ะก็นำทีอยอระอโลนมัวน่ะปวดกลุ่นได้แกจับอาตันไม่กล้าหมัวงัวแบงงัวหมัวเต่าแบงเต่าเนาะน้อปามอ่ะได้หุบลัวซะว่าบุญนะแล้วชู้แล้วชู้ถึงอโลนยอระช่างได้โซนห้ามถึงหมัวงัวก็ได้ต่อเต่าอะอโลนได้คักคุยเด็กเนมกลอนนัวห้ามทีเจอกับหมัวเต่าเจอกับหมัวนำได้จับอาตังประกาศป่วยแต่สิ้นชั่วอคุณอายอระป่วยโคลนหมอมาเราละอโลนก่อนมูเตาเราได้หุบจับตัวมากาวมูเตาเรา
ได้หุกรอบเลยนะฮัมติปวดแต่เกลี้ยงงดนัวกู้อะไรปวดกลัวมาขัดตาประเคนแต่หาปวดไปปลายปวดละงดปวดประเคนไปเลยเรานัวกู้เนี่ยในแปมก็จับตั้งมาเก้าก่อนปวดควักกล่องตายด่าเอ๊ะแต่หน้าปวดแต่ละงดเนี่ยอายุระปวดละงดปวดเชยได้ตั้งคักคู่เดนเนมเอ๊ะแบบแต่หน้าเดี๋ยวต้องตั้งคักคู่กับปวดบัลเล่ปวดประเคนเลยนะฮัมติข้าหูเรานำแต่ตั้งมาเก้าปวดมันเกยก็นำแต่เดี๋ยวจะอาจับหลัวๆนะยองเรียก็ปุ้ยเกิดเราไม่ก็หมอกมัวใหม่ก็มันหมัวโยระปุ้ยปุ๊กเขาเจมัวนะฮามสิแล้วชูแล้วชูทิโยระได้โตแล้วนะฮามเดี๋ยวไม่ก็หมอกมัวใหม่ก็ปุ้ยเกิดเรื่องเจมัวปุ้ยไม่กลายสิไม่ก็หมอกมัวใหม่ที่เกิดนะเจมัวเกปุ้ยน่ะปุ้ยก็ปลาเกตายเลยก็ตีได้โอ้ยมันนะโยระไม่ก็หมอกปุ้ยเนมมัวกิมภาษาอันไม่ก็เต่าเจ้าไม้ก็เต่ามัวไปก็เต่ามัวไหนก็เต่านะฮามตีโยระปุ้ยปุ๊กตัวปุ๊กปลอมปุ๊กตัวปุ๊กปลอมนะฮามตีเราแม่เมาในแกอดมัวโวกันนะฮามจะได้ตายอวเจมกับเสี่ยงมาอารมณ์เลยเอ๊ะปั๊มเราขำละปุ้ยแต่กลุ่นมัวตัวเนี่ยปุ้ยแต่กลุ่นเราเมย์เลยเมย์ต้องงัวโยระได้หูจับนะฮามแต่ปุ้ยแต่กลายหูกลัวมั่วปุ้ยแต่ปากเกยเลยไอ้ปุ้ยกลุ่นหมอกปุ้ยชอบหมอกอาซอบปุ๋ยละยัดปุ๋ยนัวกู้ปุ๋ยเด็กหัดหมาเข็ดละหารองก็เอาคูนก้าละเทสะโมตนายก็โมตนายโตนะฮัมติอาซอบปุ๋ยละยัดปุ๋ยเน่านัวกู้ปุ๋ยเน่าก็เส้นจั่วเกยละหาไอ้ยอร์เส้นจั่วเหวี่ยงเด็กเปล็ดมองนะฮัมติยอร์ปุ๋ยเชยตาคักคุยเดินนะฮัมติเอตนายเด็กปอดมองละปุ๋ยปะเกยเลยปุ๋ยชักปอดเชยเด็กนัวนะฮัมติคราวเหล่านะฮัมติใต้เมฆเก้าก็ตามติได้จับไอ้โลโล่อ๋อนนะฮัมติปุ๋ยกี่ฮัมเพียก็ซอบปุ๋ยก็ก็ซอปุ้ยบะไรอ่ะนะไอ้เจ้าก็ได้เนเนมาประตูก็ป้าเกยปุ้ยน่ะหมูเฮียงล่ะยอรักก็ทําไมมันทําดีอะโลเยอะๆเนมอ่ะมาดิเกชื่อเล่มมองสมุทรมอนดอกจนจนเนมตาละปอจาน่ะปั๊มซอฟแวร์ออนไลน์น่ะซอฟแวร์ละตาละปอจาน่ะเนมมาเจอจริงๆนะสําหรับเด้อได้หมดทําไมปุ้ยเตะเล่นเนมไปเซมนั่นเล่นเนมได้บ่ไงเล่นเนมซอฟแวร์ตาออนไลน์น่ะโจ้งก็แหวมตัวนัวกูห้ามอะไรได้ตัวโจ้งก็แหวมตัวไอ้เจ้าเนี่ยนัวกูฮะตับอักเข็ดมัวนัวกำแต่เส้นโจ้นัวกูห้ามอะไรเนี้ยแต่เส้นโจ้นัวกูต้องจอดถักมันเลยอะล่างมันเลยไปเนี้ยอยู่แล้วปุ้ยต้องรอเล็บเกยนัวห้ามดีอะปวดปุ้ยกับปุ้ยซ้อได้เกยหลัวๆนะไอ้เหย้าเลยสวัสดิ์สมอตงัวเน่านัวห้ามดีแต่เจาะละแรมเนมมาเนี้ยนะเขาก็ได้แบบยืนรอมองไว้สนานเนมนัวห้ามดิดังงดเราหนูกลัวสอเพียสอปวดตาออนไลน์แล้วปวดแจกเดี๋ยวหาตักมาเข็ดน้องได้เมื่อไรมันนะอยู่นะปวดหลังก็เดินยืนตั้งเราคนห้ามดีเชี่ยเข็ดมาแขวะมาต่อได้หูแต่แอร์ไปดูก็หูโบเพียไปดูก็เพียหนูปวยแต่ไหวไอ้ไหวเลยปวยแต่ตีหน้ากามกวานมกวานเขาหุบเสียงปวดมองไปดูก็หูปวดอ่ะอยู่ละไวไฟปวดเนมมองเพิ่มปวดเนมมองเบียกุมจักกุมจุดตาปวดเนมมาต่อทำดิปวยไล่สดปวยสอเพียปโดก็ฮัตตะมยจักไอตีฮัตตะปะเข็ดปโดก็หัวปุ๋ยก็ได้ผู้ฮามอาปุ๋ยเลยอาปุ๋ยสอนาผู้ฮับแบนอาปวดปุ๋ยนามตีเดี๋ยวฮัตตะปะเข็ดไว้ไว้มาตัวเอ็งเอาเล็กสมมติมวยต้องงอนเอาเนมมองสู้ๆปุ๋ยปุ๋ยตาพอจะเกิดเชื่อกลิ่นมองไม่จอดตอนทำตีโยระอ้วนมาเกะฮามจับสวัสดิ์เนี่ยเต่านามชักปะเกยเลยอันนี้นะเนี่ยลังๆเต่าก็เลยรัวไว้ให้หน้าเนมก็ตีชักละงดกลายนัวกู้อะไรอยอดได้ฮัตโตนเนมมาเต้ปุ้ยแกะฉากนะเอโลนเอาเลยได้ฮุบไรอยู่เดี๋ยวตอกซ้ำก่อนนัวกู้ห้ามอริซ้ำก่อนนัวกู้ฮัตตับอคิดนัวกู้ปะเกลเลยเดินเนนะปุ้ยดีตอกมันในฮัตตับอคิดอ๋อตานะไอ้เนาะเลยอโลนเอาก็ปุ้ยแล้วปะแกมบักถอนอะไรนี่นะเขาก็ได้ห้ามดิยอดรับปุ้ยดอกตอมมันเลยห้ามอริฮุบเล็บลอยเล็บเล็บดอกตาตาต้องปุ้ยจอดปุ้ยดอนฮุบไว้ทิกะได้ครับอารมณ์กับปุ้ยมันก็จับปุ้ยชันปุ้ยไหวฮะจิตนาปุ้ยช่องรอดอ่ะไอ้ฟังห้ามนกลางก็ได้ปุ้ยกลายนัวกูปุ้ยกลายนัวกูตนารอได้ปอดหมดที่ปุ้ยไปเลยอย่างนี้ก็จับนะครับทีอย่างแบบไม่ก็เมาโมกี้โมไปก็ได้ปุ้ยปุ๊กตัวปุ๊กเล่านะครับทีตายมาเก้าเขานั่นเลยได้แต่ตายเหรอว่าผมใหม่เสียงผมใหม่นะเขาก็ได้นั่นปุ้ยแต่สิ้นยุ่งอ่ะเขาอินเดียนะอย่างแรกรอก็เช่ก็ที่ก็ได้อ่ะพวกก็มาเวทแล้วอดกับพวกก็ที่มาหนักแล้วอดกันดิเดตายเนมมากรรมชะเนมมากรรม
Ôn, ở đâu à, mình nghề mình lạc, nên chịu mua hả? Bố mẹ lo anh thì, nó đi cái tài mở bộ, để tao à, để tài cá về rồi, cọc mở quẹt, cọc mở nè. Bố mẹ lo anh thì, giờ đã cọc mở bộ nó hầm thì, mở lò xưa mở lò, cái đứa bao bố, nè. Anh nhau lại tay ba cao, lại êm cầm cầm lại. Giờ đã bố cơm mà, bố là ngốt mà, ăn lâu này cậu, bố chan, chết chết nó hầm thì, bố chỗ bố đi hạ nó hầm thì, khá hụt là hụt hầm thì, tay ba cao có tao không biết. Để thế chặt cho mạch bọn này hiên lại nó với nhau thì mẹ đền em mà đền em sai đấy tay mà cao như cơ nhỉnh đấy cho tao pua cây lời à nhau đấy để kẻ tập có bắt khô đã kết cá lại thế sạ nó hàm thế áo nốt được pua cái hàm chuyện bằng mồ rao hàm thì cô so pua nào khó ra chết chết thế thì có thì giờ đó cloth bám uôn nào cloth bám côn pua thế với ra chết chết thế thì cô so khó cô so bà đấy cơ nề mang bờ đồ có bao cười pua mà này nó mùa hiếc đã đọc nhì cú sáu bạn tàu nhì clone xoay vào tàu kít đẻ kít kít để nó không có đạo nằm tích cho mẹp nhì ua về video nó to nằm có cái tàu tàu nó khá ui sao hột mồ vơi sao hậu vậy cái xin chú à nó cú là mày là miếng mua to nằm tích à giờ là tàu khó bạch bạo hả bạch nó có sao cậu rò mới ra hay cậu cái lang kít ọt nhì nó vô là cái đó nằm tích ít lại này kèm chào bực là đã.